హలో ఫ్రెండ్స్, వెల్కమ్ టు లిటిల్ ప్యారెట్. ఎలా ఉన్నారు? నేను బాగున్నాను. మీరు ఇంకా బాగుండాలని అనుకుంటున్నాను. ఈరోజు మరో కొత్త వీడియోతో మీ ముందుకు వచ్చేసాను ఫ్రెండ్స్. మన తిరుపతిలో 99 స్టోర్ విజిట్ చేశాను ఫ్రెండ్స్. మీకోసం కొత్త ఐటమ్స్, హోమ్లో కావాల్సినవన్నీ, మన లేడీస్ కానీ, చిల్డ్రన్స్ టాయ్స్ కానీ, డెకరేషన్ పర్పస్ కానీ, ఏ టు జెడ్ ఈ షాప్లో అయితే ఉన్నాయి ఫ్రెండ్స్. కొన్ని ఐటమ్స్ అయితే 99కి 2 ఉన్నాయి, కొన్ని ఐటమ్స్ అయితే 1 పీస్ 99 ఉంది. సో వీడియో చూసేద్దామా? డెకరేషన్ పర్పస్ ఈ ప్లాంట్స్ అంతా చిన్నవి వచ్చి 99కి 2 ఉన్నాయి ఫ్రెండ్స్. పెద్దదైతే ఒక ప్లాంట్ 99 రూపీస్. ఫ్లవర్ వాజెస్ డిఫరెంట్ మోడల్స్ ఉన్నాయి. నాకు వీలైనంత వరకు షూట్ చేస్తాను ఫ్రెండ్స్. డిజైనింగ్ చాలా బాగున్నాయి. 99 రూపీస్ అంటే ఈజీగా పర్చేస్ చేయొచ్చు ఫ్రెండ్స్. చాలా కలర్స్ కూడా ఉన్నాయి ఇందులో. ఫ్లవర్ వాజెస్ అయితే బాగున్నాయి. లాఫింగ్ బుద్ధాస్ ఫ్రెండ్స్ చాలా బాగున్నాయి. చిన్నవి వస్తాయి కదా, అవి 4 ఉన్నాయి. అది కూడా చూపిస్తాను. ఇదిగోండి, ఇవి లాఫింగ్ బుద్ధాస్ 4 వచ్చి 99 రూపీస్ ఓన్లీ. చాలా బాగున్నాయి కదా ఫ్రెండ్స్. కృష్ణుడిది చిన్న విగ్రహం చాలా ఉన్నాయి ఫ్రెండ్స్. లాఫింగ్ బుద్ధాలో ఇంకో మోడల్ 99 రూపీస్. సాయిబాబా ఇదైతే బయట చాలా కాస్ట్ ఉంది ఫ్రెండ్స్, కానీ ఇక్కడ 99. తర్వాత ఈ బుద్ధుడిది కూడా 99 రూపీసే ఫ్రెండ్స్. క్వాలిటీ అయితే చాలా బాగుంది. నేను చూసి మీకు చెప్తున్నాను ఫ్రెండ్స్, చాలా బాగుంది. ప్రతి ఐటెం కూడా క్వాలిటీ అనేది చాలా బాగుంది. ఇక్కడ శివయ్య అండ్ నల్లరాతి గణపతి, ఇది కూడా 99 రూపీస్ ఫ్రెండ్స్. ఆల్మోస్ట్ ఏ వస్తువు అయినా 99, కొన్ని అయితే 99కి 2 ఉన్నాయి. ఆవు దూడ ఫ్రెండ్స్, ఇది కూడా 99 రూపీస్. చాలా సింపుల్గా, చాలా నీట్గా ఉంది ఫ్రెండ్స్. ఆవు దూడలోనే ఇంకొక మోడల్, ఇది మొత్తం ఒకే కలర్ వస్తుంది. ఇది కూడా 99 రూపీస్ ఫ్రెండ్స్. తర్వాత టాటాయిస్ విత్ బౌల్ రెండు కలిపి 99 రూపీస్ ఫ్రెండ్స్. ఇదైతే షాప్స్ ఉండే వాళ్ళకి కొద్దిగా వాటర్ వేసి టాటాయిస్ పెట్టుకుంటే చాలా మంచిది అంటారు. ఆది యోగి ఫ్రెండ్స్, మొన్న శివరాత్రికి అయితే ఇది 200 రూపీస్ దాకా కూడా అమ్మారు ఫ్రెండ్స్, కానీ మన 99 స్టోర్లో 99 రూపీస్ మాత్రమే. గిఫ్ట్ పర్పస్కి అయితే ఈ కప్స్ సూపర్ ఫ్రెండ్స్, అసలు గిఫ్ట్స్కి అయితే చాలా బాగుంటాయి. 99 రూపీస్ అవి. తర్వాత టాయ్స్ బ్యాట్ అండ్ బాల్ రెండు కలిపి 99 రూపీస్. కార్లో అలా ట్రావెల్ చేసేటప్పుడు పిల్లోస్ పెట్టుకుంటారు కదా ఫ్రెండ్స్, ఇవి కూడా ఇమోజీస్ కూడా ఉన్నాయి పిల్లోస్లోనే. ఏదైనా ఈచ్ వన్ 99 రూపీస్. టాయ్స్ గన్ను, అందులో బుల్లెట్స్ కూడా ఉన్నాయి ఫ్రెండ్స్. 99 రూపీస్ మాత్రమే. టాయ్స్ అయితే అసలు చాలా రకాలు ఉన్నాయి ఫ్రెండ్స్. నేను కొన్నే షూట్ చేశాను, చాలా ఉన్నాయి. ఈ బౌల్స్ పిల్లలు ఆడుకోవడానికి చాలా ఉన్నాయి ఫ్రెండ్స్. టాయ్స్ అయితే 99 రూపీస్ అంటే అస్సలు నమ్మరు, అలా ఉన్నాయి. క్వాలిటీ అయితే కూడా నేను టచ్ చేసి మరీ చూసాను, చాలా బాగున్నాయి. బర్డ్స్ కానీ, అనిమల్స్ కానీ, పప్పీస్ కానీ చాలా బాగున్నాయి, చాలా నీట్గా ఉన్నాయి. చూడండి ఫ్రెండ్స్, టాయ్స్ ఎంత క్వాలిటీగా ఉన్నాయంటే చాలా బాగున్నాయి. మనం బయట చాలా ఎక్కువ పే చేసి మరీ పిల్లలు అడగంగానే తీసిస్తుంటాం కదా, ఇక్కడైతే నాకు చాలా బెనిఫిట్ అనిపించింది.
2 బ్యాట్స్ విత్ 1 కాక్ 99 రూపీస్ ఫ్రెండ్స్. అండ్ ఇదైతే పిల్లలకి చాలా బాగా యూజ్ అవుతుంది ఆడుకోవడానికి. ఇది కూడా 99 రూపీస్ ఫ్రెండ్స్. డోరామెన్ టాయ్స్ ఫ్రెండ్స్. ఇవి కూడా ఈచ్ వన్ 99 రూపీస్. ఇవైతే చాలా స్మూత్గా చాలా బాగున్నాయి ఫ్రెండ్స్. 2 బ్యాట్స్ విత్ 2 బాల్స్ 99 రూపీస్ ఫ్రెండ్స్. ఈజీగా ఆడుకోవచ్చు 99 రూపీస్కి. చాలా బాగున్నాయి టాయ్స్ అయితే. ఇది బుడగలు ఊదుతారు కదా ఫ్రెండ్స్ పిల్లలు, అది 2 వచ్చి 99 రూపీస్. డాక్టర్ సెట్ ఫ్రెండ్స్. ఇదైతే నేను నమ్మలేకపోయాను, 99 రూపీస్కి డాక్టర్ సెట్, ఫుల్ సెట్ అంటే గ్రేట్ అనిపించింది. కుకింగ్ సెట్ ఫ్రెండ్స్. మన ఇంట్లో పిల్లలు ఆడుకునేదానికి కుకింగ్ సెట్ 99 రూపీస్ ఫ్రెండ్స్. ఇది కూడా ఇంకో డాక్టర్ సెట్ 99 రూపీస్. ఇలా చాలా ఉన్నాయి ఫ్రెండ్స్. ఇదైతే పిల్లలకి వాచ్ 99 రూపీస్. 3 కలర్స్ ఏమో ఉన్నాయి. చాలా బాగున్నాయి ఫ్రెండ్స్ క్వాలిటీ అయితే. వాటిలో కూడా డోరా బుజ్జి, మిక్కీ మౌస్ చాలా ఉన్నాయి. ఇవి బ్యాట్స్ అవి ఉన్నాయి. ఇది కూడా కుకింగ్ సెట్ 99 రూపీస్. ఇవి జెంట్స్వి బెల్ట్స్ ఫ్రెండ్స్. ఇది కూడా 99 రూపీస్ ఉంది. ఇవైతే యూట్యూబ్ స్టాండ్స్, అదే మనం మామూలుగా ఫోన్ పెట్టుకునేదానికి స్టాండ్స్ చూసుకుంటూ ఉంటాం కదా, అది 99 రూపీస్. 3 మోడల్స్ దాకా ఉన్నాయి. ఇదొక మోడలు. తర్వాత ఫోన్ స్టాండ్, ఇదొక మోడల్ 99 రూపీస్ ఈచ్ వన్. క్వాలిటీ అయితే మాత్రం బాగున్నాయి ఫ్రెండ్స్ ఇవి. తర్వాత ఇవి కుకింగ్ పర్పస్కి యూజ్ అయ్యేటివి ఫ్రెండ్స్. మనం తురుముతూ ఉంటాం కదా, కొబ్బరి తురుమడం అలాంటివి. ఇది క్లీనింగ్ బ్రష్, షింక్ దగ్గర అలా క్లీన్ చేసుకోవడానికి ఉపయోగపడుతుంది. తర్వాత మనం క్లాత్తో పట్టుకుంటాం కదా వేడి వస్తువులు, అలా కాకుండా ఇలా ఈ రబ్బర్స్ వేసుకొని కూడా పట్టుకొని దించుకోవచ్చు స్టవ్ దగ్గర నుంచి. తర్వాత హెడ్ మసాజర్స్. ఇవైతే 2 టైప్స్ ఉన్నాయి. ఇలా హెడ్ పైన అది పెట్టుకొని మసాజ్ చేసుకోవచ్చు. ఇదొక మోడల్. తర్వాత ఇంకోటి ఇందులో కూడా హెడ్ పెట్టి నీట్గా హెడ్ మసాజ్ అనేది చేసుకోవచ్చు ఫ్రెండ్స్. తర్వాత ఇవి జల్లెళ్ళు, మనం పిండి అవి జల్లబెట్టుకుంటాం కదా, అది లేడీస్కి అయితే ఇవి బాగా యూజ్ అవుతాయి. కిడ్స్కి లేడీస్కి చాలా బాగా యూజ్ అవుతాయి ఫ్రెండ్స్. ఇవి పిల్లలకి టీషర్ట్స్ అవి ఉన్నాయి. తర్వాత ఇవి సిజర్స్, ఇవి 99 రూపీస్. ఈ నైఫ్ 99 రూపీసే. చాలా షార్ప్ ఉంది ఫ్రెండ్స్. అసలు క్వాలిటీ అయితే చాలా బాగా మెయింటైన్ చేస్తున్నారు ఫ్రెండ్స్ వీళ్ళు. ఇవి 2 నైఫ్స్ వచ్చి 99. తర్వాత ఇది మనం తురుముతాం కదా, మామిడికాయ కానీ కొబ్బరి కానీ అలా తురుముకునేది. ఇందులో కూడా రకాలు ఉన్నాయి. ఇది స్మాషర్ ఫ్రెండ్స్. మనం బంగాళాదుంప అలా స్మాష్ చేసుకుంటాం కదా, స్మాషరు 99 రూపీస్. అండ్ ఇక్కడ మనం పప్పు అవి స్మాష్ చేసుకునేదానికి చాలా ఉన్నాయి ఫ్రెండ్స్ మోడల్స్ అయితే. అండ్ ఇది కట్టర్, వెజిటేబుల్ కట్టర్ ఫ్రెండ్స్. వెజిటేబుల్ అందులో పెట్టంగానే పీసెస్గా కట్ అవుతుంది. అది కూడా 99. ఇది పేస్ట్ అండ్ బ్రషెస్ స్టాండ్ ఫ్రెండ్స్. ఇది కూడా ఈచ్ వన్ 99 రూపీస్. తర్వాత ఇవి వచ్చి 2 ఫ్రెండ్స్ 99కి 2 వస్తాయి. టీ వడగట్టుకుంటాం కదా, అవి స్టీల్లో ఉంది. ఇది వచ్చి వాటర్కి మనం పెట్టుకుంటాం కదా అది. ఇదైతే అల్టిమేట్ ఫ్రెండ్స్. అసలు 4 యూజెస్ ఉన్నాయి. ఒక్కదాన్ని తీసుకుని 4 రకాలుగా వాడుకోవచ్చు.
తురమడము, కట్ చేయడం, తర్వాత వచ్చి మనం బజ్జీలు వేయడానికి చేస్తాం కదా, అలా చాలా 4 రకాలుగా యూజ్ అవుతుంది. నెక్స్ట్ ఇది అయితే పెన్స్, పెన్సిల్స్ అలా టేబుల్స్ మీద పెట్టుకోవడానికి బాగా యూజ్ అవుతుంది. స్పూన్స్ అవి కూడా పెట్టుకోవచ్చు. ఇది క్లీన్ చేసుకోవడానికి బాగుంటుంది ఫ్రెండ్స్. బ్రష్. ఇదైతే కడ్డీలు స్టాండ్. మనం కడ్డీలు పొగ కింద పడకుండా ఉంటుంది కదా, బూడిద స్మాష్ అంతా అందులో పడిపోతుంది అనమాట. ఇది వాటర్ బాటిల్ క్లీనింగ్ బ్రష్ ఫ్రెండ్స్. అదైతే బాగుంది. ఇది కూడా స్టైల్స్ గట్టిగా ఉంటాయి కదా, అక్కడ క్లీన్ చేసేదానికి, స్టైల్స్ మీద మరకలు పోవడానికి బాగా యూజ్ అవుతుంది. అసలు ప్రోడక్ట్స్ అయితే బాగున్నాయి ఫ్రెండ్స్. అది మొత్తం సెట్ మొత్తం కలిపి 99 రూపీస్ ఓన్లీ. మీరు నమ్ముతారా? నేనైతే షాక్ అయిపోయాను. ఇదైతే ఆనియన్ కట్టర్ ఫ్రెండ్స్. అలా అందులో వేసుకొని ఆ థ్రెడ్ అది పట్టుకొని లాగామంటే ఆనియన్స్ మొత్తం ముక్కలు అయిపోతాయి. తర్వాత ఇది మనం ఇప్పుడైతే ఎక్కువగా సాంబ్రాణి అవి వేసుకుంటున్నాం కదా, అందులో 2 కర్పూరాలు పెట్టి మనం కానీ పవర్లో పెట్టంగానే మంచి ధూపం ఇల్లంతా వస్తుంది ఫ్రెండ్స్. ఇదైతే చికెన్ కబాబ్స్ అవి చేసుకుంటాం కదా, ఆ స్టిక్స్ ఫ్రెండ్స్. ఒక్క ఐటెం అని కాదు ఫ్రెండ్స్, చాలా ఉన్నాయి. అసలు చాలా ఐటమ్స్ అంటే కుకింగ్కి సంబంధించినవి కానీ చాలా బాగున్నాయి. ఇదిగోండి మజ్జిగ మనం చిలుకుతాం కదా, అలా పెట్టి అలా ప్రెస్ చేసామంటే మజ్జిగ అయితే ఈజీగా మనం చిలకచ్చు. ఇదైతే వెజిటబుల్ కట్టర్ ఇంకో మోడలు. ఇవంతా చాలా యూజ్ అవుతాయి ఫ్రెండ్స్. మనకి టైం అనేది చాలా సేవ్ అవుతుంది వీటిని వాడడం వల్ల. క్యారీ బ్యాగ్స్ ఫ్రెండ్స్. ఇవి క్వాలిటీ అయితే చాలా బాగా మెయింటైన్ చేస్తున్నారు. క్యారీ బ్యాగ్ కూడా చాలా బాగుంది. ఇది చిన్నది, 99 రూపీస్ ఒకటి. సో ఇదైతే ఆనియన్స్ అవి పెట్టుకుంటాం కదా ఫ్రెండ్స్, 3 స్టెప్స్ వస్తుంది స్టాండ్. ఇది కూడా 99 రూపీస్ ఫ్రెండ్స్. వాటర్ బాటిల్స్ అయితే దాదాపు 3 rows పైనే ఉన్నాయి ఫ్రెండ్స్. చాలా ఉన్నాయి వాటర్ బాటిల్స్. ప్లాస్టిక్ ఉన్నాయి, స్టీల్ ఉన్నాయి, కూలింగ్ వాటర్ బాటిల్స్ ఉన్నాయి, హాట్ వాటర్ బాటిల్స్ ఉన్నాయి, చాలా ఉన్నాయి ఫ్రెండ్స్. ఇక్కడైతే ఎగ్ ట్రే, మనం ఎగ్స్ అవి పెట్టుకుంటాం కదా ఫ్రెండ్స్, అదైతే 50 రూపీస్ ఫ్రెండ్స్. అంటే 100కి 2 వస్తాయి, 99కి 2. ఇదైతే ప్రతి ఇంట్లో ఉంటుంది ఫ్రెండ్స్. ఏంటో గుర్తుపట్టారా? డబ్బులు దాపెట్టుకుంటాం కదా, డిబ్బీ. ఈ సమ్మర్కి అయితే మనం కుల్ఫీలు చేసుకోవాలంటే ఇది బెస్ట్ ఆప్షన్ ఫ్రెండ్స్. కుల్ఫీ స్టాండ్. ఈజీగా ఇంట్లో కుల్ఫీ చేసుకోవచ్చు. ఇది కూడా 99 రూపీస్ ఫ్రెండ్స్. ప్రోడక్ట్స్ అయితే క్వాలిటీ వైజ్ కానీ చాలా బాగున్నాయి. ఆప్షన్స్ అనేవి చాలా ఎక్కువ ఉన్నాయి. టూర్ బ్యాగ్ ఫ్రెండ్స్. సింగిల్ బ్యాగ్ 99 రూపీస్ ఫ్రెండ్స్. ఇదైతే స్ప్రౌట్స్ బాక్స్. స్ప్రౌట్స్ పెట్టుకోవడానికి బాగా యూజ్ అవుతుంది. ఇదైతే అన్ని ట్రేస్ కానీ ఐటమ్స్ అన్నీ చాలా చాలా బాగున్నాయి ఫ్రెండ్స్. నేను వీడియో లెంతీ అవుతుందని 2 పార్ట్స్గా డివైడ్ చేశాను. నెక్స్ట్ అయితే నేను పెడతాను. ఇందులో అయితే ఆఫ్ పెట్టాను. చాలా బాగున్నాయి ప్రోడక్ట్స్ అయితే. మీరు వెళ్ళి విజిట్ చేసి చూడండి ఫ్రెండ్స్. ఈ షాప్ వచ్చి 99 స్టోర్ తిరుపతిలో ఉంది. మీకు డిస్క్రిప్షన్లో నేను అడ్రస్ అనేది పెడతాను, మీరు ఒకసారి చూడండి ఫ్రెండ్స్. ఈ వీడియో కానీ మీకు నచ్చింది అనుకుంటున్నాను. ఈ వీడియో కానీ మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, నన్ను సపోర్ట్ చేయండి ఫ్రెండ్స్. ఇలాంటి మరిన్ని వీడియోస్ కోసం